సో ఇది టెస్లాలో ఒక ఆప్షన్, మీకు ఆ సౌండ్ వినిపిస్తుంది కదా, ఫాట్ సౌండ్. సో అదేంటంటే హాయ్ హలో నమస్తే, వెల్కమ్ టు యూఎస్ఏలో వైజాగ్ మామా ఛానల్. సో ఈరోజు మేము ఆస్టిన్లోని ఒక లొకేషన్కి వెళ్తున్నాము. అది ఏంటంటే పిన్ బాల్ ఆర్కేడ్ అని. అక్కడ చిన్న చిన్న గేమ్స్ ఉంటాయి, ఆర్కేడ్ గేమ్స్. అరే వీడు ఫాట్ సౌండ్ చేస్తున్నాడండి. మేము కార్లో ఉన్నాము. సో మా ఫ్రెండ్ వచ్చేసరికి ఫాట్ సౌండ్స్ అంటే అదనమాట సౌండ్స్. సో ఇది టెస్లాలో ఒక ఆప్షన్, మీకు ఆ సౌండ్ వినిపిస్తుంది కదా, ఫాట్ సౌండ్. సో అదేంటంటే మనకి రైట్ సైడ్ లెఫ్ట్ సైడ్ తిరిగేటప్పుడు సిగ్నల్స్ ఏమైనా ఇస్తున్నప్పుడు ఆ సౌండ్స్ అది ఇస్తూ ఉంటది అనమాట. అది మనం సెట్ చేసుకోవచ్చు. అదిగోండి, జస్ట్ ఇదొక ఫ్యూచర్ లాంటిది, ఫీచర్. సో ఇదే వచ్చి పిన్ బాల్ అనమాట. సో ఇక్కడ ఏంటంటే మనకి చాలానే యాక్టివిటీస్ ఉంటాయి. అక్కడ వచ్చేసరికి లేజర్ ట్యాగ్, ఎస్కేప్ రూమ్, అలానే గో కార్టింగ్, బంపర్ కారు, అలా చాలానే యాక్టివిటీస్ ఉంటాయి. ఇక్కడ మీరు చూడొచ్చు. లోపలికి వెళ్ళి ఏమేమి ఉన్నాయి ఇంకా చూద్దాం ఫర్దర్గా, రండి. బాల్ ఇక్కడ పార్టీస్ చేసుకోవచ్చు, అలానే లోపల తినచ్చు. దాని తర్వాత ఇక్కడ యాక్టివిటీస్ అన్ని, గేమ్స్ అన్ని ఆడుకోవచ్చు. చాలా బాగుంటుందని విన్నాను. లోపలికి వెళ్ళి చూద్దాము. ఇక్కడ చూసారంటే ఇదిగోండి అన్ని యాక్టివిటీస్ ఏమేమి ఉన్నాయని ఉన్నాయి. Oh, prize center. Yeah, baby. Of course, you have the name. సో ఇది వచ్చేసరికి గో కార్ట్ రేసింగ్ అనమాట. సో ఈ రేసింగ్ వెళ్ళడానికి కోసం అని చెప్పేసి మా వాడు ఇక్కడ రిజిస్ట్రేషన్ చేస్తున్నాడు. మేము రిజిస్ట్రేషన్ చేసుకోవాలి. సో అలాగా ఇదేంటంటే నార్మల్గా ఒక రైడ్ వచ్చేసరికి ఇది ఉంది కదా మొత్తం జిగ్జాగ్ లాగా, ఆ రైడ్ అంతా కంప్లీట్ చేయడానికి ఒక రైడ్కి $13 పే చేయాలి. కానీ ఏంటంటే ఇప్పుడు మేము ఒక కూపన్స్ యూజ్ చేయడం వల్ల 2 రైడ్స్ మాకు $14 వచ్చాయన్నమాట ప్రైజ్. సో ఇది నెక్స్ట్ రైడ్ వచ్చేసరికి అక్కడ అడల్ట్ రేస్ అని ఉంది కదా, 6 o'clock ఉందన్నమాట. సో నెక్స్ట్ రైడ్ మేము 6 o'clock వెళ్తాము. సో అలాగే 6 o'clock అంటే మాకు దగ్గర ఇప్పుడు వచ్చేసరికి 5:30 అయింది టైము. సో దానివల్ల ఏంటంటే ఈలోపు మేము రిజిస్ట్రేషన్ చేసి రెడీగా ఉండి, సో టైం అయినప్పుడు మేము వచ్చి ఈలోపు మొత్తం మిగతా అంతా ఆర్కేడ్ అంతా చూద్దాం అనుకుంటున్నాము. సో లోపలికి వెళ్ళి మిగతా అంతా చూపిస్తాను మీకు ఎలా ఉన్నాయి ఏంటి లోపల అని చెప్పేసి. సో ఒకవేళ మనము టికెట్స్ కొనుక్కోకపోతే ఇక్కడికి వచ్చేసరికి ఇలాంటి మిషన్స్ ఉంటాయి. సో ఈ మిషన్స్లో మనం పే చేసి మనమే సో టాప్అప్ చేసుకోవచ్చు. మనం కార్డ్స్ కొనుక్కోవచ్చు అనమాట. కార్డ్స్ కొనుక్కొని అందులో టాప్అప్ చేసుకోవచ్చు అనమాట. ఇది అంతా కంప్లీట్గా వచ్చేసరికి ట్రాక్ అనమాట. సో గో కార్ట్ ట్రాక్ చూద్దాం. నేనైతే ఎప్పుడు వెళ్ళలేదు. చూసారంటే ఇక్కడ మనము ప్రైవేట్ పార్టీస్ చేసుకోవచ్చు, బర్త్డే పార్టీస్ కానీ, కార్పొరేట్ ఈవెంట్స్ కానీ, అప్ టు 1000 గెస్ట్ వరకు ఎలా ఉంటుందంట. కానీ అంత ప్లేస్ ఉంది ఇక్కడ, చూస్తుంటే తెలియట్లేదు. కానీ అన్నీ చిన్న పిల్లల గేమ్లు అనమాట అన్నీ కూడానా. చూసారా బాల్ చేసి. I saw that one thing. There is a bunch of coins in the mission, and we can pull it out. And yeah, మనం చూద్దాము. కాయిన్స్ ఉంటాయి మిషన్లోని, అదేంటంటే మనం పుల్ చేయొచ్చు అనమాట. అలాంటిది ఏమైనా ఉందేమో, అలాంటి గేమ్ ఏమైనా. వీ కెన్ ప్లే దిస్ బాస్కెట్ బాల్ గేమ్. హౌ మచ్ ఫర్ దిస్? ప్లే దిస్ వన్. ఇది బాగుంది, ఏదో మనకేదో తెలిసిన దానిలో ఉంది బాస్కెట్ బాల్ గేమ్. సో అలానే కొన్ని బైక్ గేమ్స్ ఉన్నాయి, చాలా మిషన్స్ ఉన్నాయి ఇక్కడ, రకరకాల మిషన్స్. ఇట్స్ కైండ్ ఆఫ్ లుకింగ్ లైక్ క్యాసినో బట్ ఆర్కేడ్ గేమ్స్, రైట్? దేర్ ఆర్ మెనీ థింగ్స్ ఆర్ దేర్. లైక్ చాలా చిన్న పిల్లల గేమ్స్ అనమాట. ఒక 10 years 15 years కిడ్స్ ఎవరైనా వస్తే మాత్రం, 15 years 10 years బిలో కిడ్స్ ఎవరైనా వస్తే మాత్రం చాలా ఫన్ ఉంటుంది అనమాట వాళ్ళకి మాత్రం. నేను ఈ గేమ్ కోసమే చెప్పాను. సో ఏంటంటే మనం కాయిన్ వేసి, సో హౌ యూ నీడ్ టు ప్లే దిస్ గేమ్? We need to book and we can pull out, and మనం బయటికి లాగితే ఇవన్నీ మనకి కాయిన్స్ వస్తాయన్నమాట. నాకు తెలిసి ఇవన్నీ రావు మ్యాక్సిమమ్. ఇదంతా వాడు ఎవడైనా బిజినెస్ చేసేది డబ్బులు కొల్లగొట్టడానికే తప్ప డబ్బులు మనకి రిటర్న్లో ఇవ్వడానికి ఎవడైనా ఇస్తాడు? ఎవడో 1000 ఒకటికి వస్తుంది అనుకుంటా నాకు తెలిసి.
అన్ని కాయిన్స్ కూడా ఇక్కడ గేమ్ కాయిన్స్ అనమాట. ఇవి డబ్బులు కాదు, రియల్ డబ్బులు కాదు. వీటి కాయిన్స్తో మనము టికెట్స్ జనరేట్ చేయొచ్చు. టికెట్స్ అంటే ఇలా టికెట్స్ ఉంటాయి కదా, ఇలా టికెట్స్ జనరేట్ చేసి ఆ టికెట్స్ని మనము అక్కడ ఒక కౌంటర్ ఉంటుంది స్టార్టింగ్లోనే, అక్కడ గిఫ్ట్స్ ఉంటాయి అన్నమాట. మనకు వచ్చిన టికెట్స్ బట్టి అక్కడ ఏ గిఫ్ట్స్ ఉంటే ఆ గిఫ్ట్స్ తీసుకోవచ్చు అనమాట. అది ఇక్కడ నేనేం ఆడియట్లేదు, జస్ట్ వీడియో కోసం పోజిస్తున్నాను. ఎంత ఇది దగ్గర $2.40 అంట. ఆడతాడులేండి ఇవన్నీ, మనకి చాలు ఏదో ఒకటి. సో ఈ రూమ్ ఉంది కదా, ఈ రూమ్లో చూసారు అక్కడ మనకి కొన్ని మిషన్స్ ఉన్నాయి. ఆ లోపల వచ్చేసరికి అక్కడ మనము ఆ రింగ్లో నించొని పరిగెట్టచ్చు అనమాట. పరిగెట్టి మనము ఈ పబ్జీ లాంటి గేమ్స్ ఉంటాయి కదా అలాంటివి వాడచ్చు. సో చూడండి, చూసారు ఇక్కడ పరిగెడుతూ వీళ్ళు ఆడుతున్నారు చూసారా, అక్కడ డెమో వస్తుంది కదా. సో అలా పరిగెట్టి మనం ఆడచ్చు అనమాట. సో బిట్ కాస్ట్లీగా ఉన్నాయి కొంచెం ప్రైజెస్ అయితే మాత్రం. సో మనం ఫ్రెండ్స్తో వస్తే ఇక్కడ హ్యాంగ్ అవుట్ అవ్వచ్చు. అక్కడ డైరెక్ట్గా అక్కడ ఒక స్పాట్ ఉంది, అంటే ఫుడ్ అది తినడానికి అనమాట. మనం ఇంటి దగ్గర ఆడుతూ ఉంటాం కదా, కప్పులు పెట్టుకుని అందులో బాల్స్ వేయడము అలాంటిది అనమాట. ఈ టార్గెట్ దగ్గర బాల్ వేస్తే అందులో పడాలి. ఒక చిన్నపిల్లల సామ్రాజ్యం అనుకోండి ఇదంతానా. కానీ ఇక్కడ ఏంటంటే చిన్న పెద్ద అని ఉండదు. ఇక్కడ ఏ ఏజ్ వాళ్ళైనా సరే ఆడుతూ ఉంటారు ఎక్కువ గేమ్స్. సో పెద్దవాళ్ళని కూడా మేము ఆడుతూ చూడడం, అంటే వాళ్ళ ముందు కెమెరా పెట్టలేం కాబట్టి సో వాళ్ళ మొక్కల మీద కెమెరాలు పెట్టలేదు. కానీ పెద్దవాళ్ళు కూడా వచ్చి ఆడుతున్నారు గేమ్లు. కొంతమంది ఇక్కడ ఒక 15-16 ఇయర్స్ అయినా సరే చాలా పెద్దగా ఏజ్ కనిపిస్తూ ఉంటుంది కాబట్టి, అంటే పెద్దగా అంటే కొంచెం పెద్దవాళ్ళ కనిపిస్తుంటారు కాబట్టి కొంచెం పెద్దవాళ్ళ అనిపిస్తున్నారు. కానీ మేబీ వాళ్ళు చిన్నపిల్లలు కూడా అయ్యి ఉండొచ్చు. సో అలా ఇక్కడ చాలా అన్నీ ఒక చిన్నపిల్లలకి మాత్రం ఒక స్వర్గలోకం అండి ఇదైతే. పిసినారి సంఘం జిందాబాద్, పీనాసి సంఘం జిందాబాద్. ఇక్కడ ఎన్ని గేమ్లు ఉన్నా సరే నేను ఒక్క గేమ్ కూడా ఆడట్లేదు, ఎందుకంటే అంత డబ్బులు ఖర్చు పెట్టాల్సిన అవసరం లేదు. ఇవన్నీ పిల్లల గేమ్లు అనమాట. మేమైతే గో కార్టింగ్ ఒక్కదానికి వెయిట్ చేస్తాము 6 ఎప్పుడు అవుతుందా అని చెప్పి. 6 అవ్వగానే అది ఆడేసి ఒక 2 రౌండ్లు ఇస్తాడంట. అది కూడా మాకు డిస్కౌంట్లో కూపన్ వచ్చింది కాబట్టి వచ్చాము. మేబీ నేను నెక్స్ట్ ట్రై చేస్తే నేను పెడతాను వీడియోలో, లేకపోతే గో కార్టింగ్ ఒకటే చేస్తాను. ఈ వీడియోలో గో కార్టింగ్ ఒకటే ఉండొచ్చు మోస్ట్లీ అనమాట. సో అదే అనమాట. ఓకే, బార్ సెక్షన్, ఇక్కడ బార్ సెక్షన్ కూడా ఉంది చూడండి. బార్ సెక్షన్ ఎలా ఉందో. సో కంప్లీట్గా మొత్తం విస్కీ బార్ అంట. ఇది లేజర్ ట్యాగ్ అని గేమ్ అనమాట. అంటే గన్స్తోని లేజర్ వస్తుంది కదా, లేజర్తో కాల్చుకోవాలన్నమాట. మనము కాల్చుకుంటే చచ్చినట్టు అనమాట. సో అది కూడా అక్కడ చూడండి, అక్కడ డెమో ఆడుతుంటారు చూసారా లోపల. సో స్క్రీన్లో ప్లే అవుతుంది కదా. సో అలా అంటే రియల్ గేమ్స్ బాగుంటాయి. అంటే రియల్ అంటే మనం ఫిజికల్ ప్రెజెన్స్తో ఆడుతాం కదా, ఏదో గన్స్ పట్టుకొని లేజర్ పడుతున్నట్టు. సో ఆ విధంగా బాగుంటాయి అనమాట. ఒక విధంగా రేస్ ట్రాక్ అయితే మొత్తం మేము 4 ఉన్నామంట. చూడాలి. సో ఇది చేయాలి అంటే జూనియర్స్ అంటే చిన్నపిల్లలు, అడల్ట్స్ అంటే పెద్దలు. వాళ్ళ హైట్ వచ్చేసరికి ఇంత 48 ఇంచెస్ 58 ఇంచెస్ ఉండాలన్నమాట. సో ఈ కార్టింగ్ చేయాలంటే దెర్ ఆర్ సమ్ రూల్స్ అనమాట. ఆ రూల్స్ ఫాలో అవ్వాలి. సో ఫైనల్గా ల్యాప్ అయితే కంప్లీట్ అయింది, రికార్డ్ చేయడం కావలేదు. సో అలా అయితే స్టార్ట్ అయ్యాము, ఇలా అయితే వచ్చేసాము అనమాట. అది సో సెకండ్ ప్లేస్ వచ్చాం మనం. అగైన్ సెకండ్ వచ్చాం మనం. ఇది బంపర్ కార్ అనమాట. ఇది ట్రై చేద్దాం అనుకుంటున్నాం. సో బంపర్ కార్ కూడా వచ్చాము. బంపర్ కార్ ఎక్కడానికి చూద్దాం ఎక్స్పీరియన్స్ ఎలా ఉంటుందో. సో ఇలాంటి ప్లేస్ చూపించడానికి కారణం ఏంటంటే, ఇలాంటి కొన్ని ప్లేసెస్కి వచ్చినప్పుడు ఏంటంటే మనం కూడా చిన్నపిల్లలం అయిపోతుంటాము. అవి స్టార్టెడ్ అంటే మనము ఆడడం స్టార్ట్ చేసిన తర్వాత జస్ట్ ఫర్ ఫన్ కోసం ఈ వీడియో తీసాను అనమాట. ఈ వ్లాగ్ ఒక చిన్న వ్లాగ్, మనం రెగ్యులర్గా వీడియోస్ పెట్టాలి కదా అని చెప్పి. సో అందుకనే ఒక ఫన్ బాగుంటుంది, చిన్నపిల్లలకి చూపించండి. ఎవరైనా ఇంట్లో పిల్లలు ఉంటే చాలా, అంటే అన్ని గేమ్స్ ఆడలేం కానీ పిల్లలు ఉంటే మాత్రం ఆడొచ్చు. కానీ చిన్నపిల్లలు అయిపోతాం కంపల్సరీ ఇలాంటి ప్లేసెస్కి వస్తే మాత్రం. యా, సో ప్లీజ్ సబ్స్క్రైబ్ చేయండి. యూఎస్ఏలో వైజాగ్ మామ.